안녕하세요 여러분, 가문비타로입니다. 자, 오늘의 주제는 이별하신 분들을 위한 영상이에요. 재회운을 상승시키는 방법이라는 주제를 가지고 와봤는데요. 제가 평소에 개인 상담을 하거나 재회운에 관련된 영상을 제작할 때 이런 카드들이 나왔을 때 좀 재회를 할 확률이 높다라고 카드 해석을 하는 것들이 있어요. 카드 각각의 기운에 따라서 재회운이 상승할 수 있는 그런 의미를 가진 카드들을 따로 제가 추려봤고요. 이제 이 카드들을 제가 연속적으로 보여주는 방식의 영상이에요. 이 영상은 이별 때문에 너무 마음 아프신 분들에게는 좀 힐링 영상이 되길 바라는 마음이 있고요. 재회를 간절히 바라시는 분들에게는 이렇게 재회운이 상승할 수 있는 카드를 보는 것만으로도 좀 의미 그리고 좋은 기운을 받아갈 수 있겠다라는 생각이 들어서 제가 제작을 하게 됐어요.
음.